नमस्कार ना पेर सुनील वेलकम टू सुनील टेक्नोलॉजी फ्रेंड्स मैं वीडियो KTM Duke 250 ओक कंप्लीट वाकर रिव्यू वीडियो शेयर दीन ओक प्राइस माइलेज कलर्स अवेलेबिलिटी ए हाइट वाले सेट इंजन कैपेसिटी परफॉर्मेंस टॉप स्पीड माइलेज एवरीथिंग मैं KTM Duke 250 गुरी माटडुदा अंड एवरते KTM Duke 50 वाले वीडियो चला हेल्पफुल अवतुदी इक स्किप चूँगी नचते मतलब खचिंग लाइक मैं फ्रेंड्स अंत फैमिल तो शेयर चाहिए अंड वीडियो के अंदर 500 लाइक्स अभी टारगेट सो 500 लाइक्स अभी नेक्स्ट वीडियो अपलोड की कंप्लीट अंड ऑलरेडी मैं चैनल में KTM Duke 390 अलग 200 रिव्यू पोस्ट जरिए सो मेरे वीडियो कूड़ा कई आइकॉन्स एंड स्क्रीन डिस्क्रिप्शन लिंक्स प्रोवाइड सो वीडियो कंप्लीट तरह वीडियो चेक आउट एंड मैं चैनल सब्सक्राइब रेड सब्सक्राइब बटन अत क्ली पक्न नोटिफिकेशन एक्टिवेट इक लेकर मैं वीडियो स्टार्ट सो फ्रेंड्स फाइनली हेरिटेज KTM Duke 250 बाइक मन दर सो फर्स्ट बाइक 360 डिग्री व्यू चूँ 360 डिग्री व्यू चूस तरह बाइक डायमेंशन गुरी 360 डिग्री व्यू अने विधा अंड डायमेंशन गुरी मालाकते बाइक लेंथ 2026 mm अच्छे प्रोवाइड विड्थ 836 mm उ अलग सीट हाइट गुरी मालाकते 822 mm अच्छे प्रोवाइड सीट हाइट अच्छे मतलब एक्वन 5.6 कना अबो एवर वाले ईजी के बैक सैटे 5.6 कना कोई बिल्कुल कमी अनकंफर्टबल उवकाश उ अंड ग्राउंड क्लीयरेंस गुरी मालाकते दींट मन की 185 mm अने ग्राउंड क्लीयरेंस दींट प्रोवाइड सो ग्राउंड क्लीयरेंस अभी चाला एक्कुवगा प्रोवाइड गुंतल्लो हेवी स्पीड ब्रेकर्स मीद ईजीगा ग्राउंड क्लीयरेंस अनेदी सरिपोतुंदी अंड दींट्लो मनक वेट गुरिंचि मात्लाडुकुन्नट्लयिते 169 केजीस अनेदी बैक योक्क वेट अयिते उंटुंदी सो कोंचेम हेवीगा अनिपिस्तुंदि मी हाइट की तग्गट्टुगा अयिते मीकु 5.6 कन्ना अबव उंटे गनुक मीकु अंत मीकु वेट अयिते अनिपिंचदु मीरु कोंचेम तक्कुव उंटे गनुक कोंचेम मीकु वेट अयिते अनिपिस्तुंदि अंड नेक्स्ट मनं ई बैक योक्क लाइटिंग डिपार्टमेंट गुरिंचि मात्लाडुकुन्नट्लयिते मन की सिग्नल लाइट्स अनेवि एलईडी सिग्नल लाइट्स फ्रंट अयिते प्रोवाइड चेशारु अंड सिग्नल लाइट्स यॉक्क क्वालिटी कूडा बागुंदी अंड हेड लैंप गुरिंचि मात्लाडुकुन्नट्लयिते एलईडी हेड लैंप अयिते प्रोवाइड चेशारु विथ डीआरएल्स कूडा मनकि इक्कड कनिपिस्तुन्नायि सो हेड लैंप यॉक्क डिजाइन अनेदि कोंचेम कोत्तगा अयिते उंदि कोंचेम यूनिक डिजाइन अयिते उंदनि चेप्पोच्चु अलागे टेल लैंप गनुक चूसुकुंटे मनकि टेल लैंप डिजाइन कूडा मनकि बागुंदि अलागे एलईडी टेल लैंप अनेदि मनकि दींट्लो अयिते प्रोवाइड चेशारु अंड इक्कड बैक सैड कूडा मनकि सिग्नल लाइट्स अनेवि एलईडी तोने ప్రొవైడ్ అయితే చేయడం జరిగింది సో అన్ని డిపార్ట్మెంట్ లైటింగ్ డిపార్ట్మెంట్లో మనకి అన్ని కూడా మనకి ఎల్ఈడీని అయితే ప్రొవైడ్ చేశారు ఇది ఒక మంచి విషయం చెప్పొచ్చు అండ్ నెక్స్ట్ మనం సస్పెన్షన్ గురించి మాట్లాడుకున్నట్లయితే ఫ్రంట్ 43 mm WP FX అప్సైడ్ డౌన్ సస్పెన్షన్ అనేది ప్రొవైడ్ చేశారు ఫ్రంట్ సస్పెన్షన్ అనేది చూడడానికి ఈ విధంగా అయితే ఉంటుంది అండ్ బ్యాక్ సైడ్ సస్పెన్షన్ గురించి మాట్లాడుకున్నట్లయితే అడ్జస్టబుల్ WP FX మోనోషాక్ సస్పెన్షన్ అనేది ప్రొవైడ్ అయితే చేశారు మీరు బ్యాక్ సైడ్ సస్పెన్షన్ అనేది మీరు అడ్జస్ట్ అయితే చేసుకోవచ్చు ఒకవేళ మీరు 5.6 కన్నా బిలో ఉన్నట్లయితే కనుక మీరు ఇక్కడ దీన్ని అయితే మీరు బ్యాక్ సైడ్ సస్పెన్షన్ అనేది అడ్జస్ట్ చేసుకుంటే మీకు కొంచెం హైట్ అనేది అడ్జస్ట్ అయితే చేసుకోవచ్చు మీ హైట్ తగ్గట్టుగా అయితే నెక్స్ట్ మనం ఈ బైక్ యొక్క బ్రేకింగ్ సిస్టమ్ గురించి మాట్లాడుకున్నట్లయితే దీంట్లో మనకి డ్యూల్ ఛానల్ ABS అయితే ప్రొవైడ్ చేస్తారు అలాగే డ్యూల్ డిస్క్ తో మనకి రావడం అయితే జరుగుతుంది ఫ్రంట్ అయితే మాత్రం 320 mm డిస్క్ బ్రేకింగ్ అయితే ప్రొవైడ్ చేస్తారు విత్ వైబ్రీ బ్రేక్ ప్యాడ్స్ అయితే దీంట్లో యూజ్ చేయడం అయితే జరిగింది అండ్ ABS రింగ్ కూడా అయితే మనం ఇక్కడ చూడవచ్చు అండ్ బ్యాక్ సైడ్ కనుక చూసుకుంటే మనకి 230 mm డిస్క్ బ్రేకింగ్ అయితే ప్రొవైడ్ చేస్తారు అలాగే బ్యాక్ సైడ్ కూడా మనకి ABS రింగ్ అయితే కనిపిస్తుంది ఇది మనకి డ్యూల్ ఛానల్ ABS తో మనకి రావడం అయితే జరుగుతుంది అలాగే బేబ్రెమో బ్రేక్ ప్యాడ్స్ అయితే బ్యాక్ సైడ్ కూడా అయితే యూజ్ చేయడం అయితే జరిగింది నెక్స్ట్ మనం ట్రాన్స్మిషన్ గురించి మాట్లాడుకున్నట్లయితే దీంట్లో మనకి 6-speed మాన్యువల్ ట్రాన్స్మిషన్ అయితే ఇచ్చారు సో మనకి మొత్తం 6 గేర్లు అయితే ఉంటాయి అండ్ నెక్స్ట్ మనం ఇక్కడ చైన్ కనుక చూసుకుంటే కంప్లీట్గా ఇది ఓపెన్ టైప్ చైన్ అనేది మనకి దీంట్లో అయితే ప్రొవైడ్ చేశారు అంటే మీరు ఎవరి 500 నుంచి 700 కిలోమీటర్స్కి మీరు చైన్ లూప్ అయితే చేసుకోవాల్సి అయితే ఉంటుంది మీరు చైన్ లూప్ చేసుకోవడం వల్ల మీకు ఇన్స్టెంట్ పికప్ అండ్ మైలేజ్ పెరిగే అవకాశం అయితే ఉంటుంది అండ్ చైన్ కూడా మీకు త్వరగా పాడవకుండా అయితే ఉంటుంది డస్ట్ కానీ రస్ట్ కానీ పట్టకుండా అయితే ఉంటుంది అలాగే చైన్ మీరు లూబ్రికేట్ చేసుకోవడం వల్ల మీరు చైన్ నుంచి వచ్చే సౌండ్స్ కూడా మీరు అవాయిడ్ అయితే చేయొచ్చు అండ్ ఇక్కడ చూసుకుంటే మనకి శారీ గార్డ్ కూడా అయితే ప్రొవైడ్ చేశారు లేడీస్ కూర్చున్నప్పుడు వాళ్ళకి కంఫర్టబుల్గా ఉండటం కోసం శారీ గార్డ్ కూడా మనకి దీంట్లో అయితే ఉంది అండ్ నెక్స్ట్ మనం దీని యొక్క ఇంజన్ కెపాసిటీ గురించి మాట్లాడుకున్నట్లయితే 248.8 cc సింగిల్ సిలిండర్ 4-stroke 4-valve లిక్విడ్ కూల్డ్ ఫ్యూల్ ఇంజెక్టెడ్ DOHC BS6 ఇంజన్ అనేది మనకి దీంట్లో అయితే ప్రొవైడ్ అయితే చేశారు మనకి DOHC ఇంజన్లో కనుక చూసుకుంటే మనకి పవర్ అండ్ టార్క్ అనేది ఎక్కువగా అయితే ఉంటుంది అండ్ ఇన్స్టెంట్ పికప్ కూడా మనకి ఎక్కువగా అయితే ఉంటుంది మ్యాక్సిమం పవర్ కనుక చూసుకుంటే మనకి 30 PS అట్ 9000 RPM అనేది ప్రొడ్యూస్ అయితే చేస్తుంది అండ్ టార్క్ వచ్చేసరికి 24 Nm అట్ 7500 RPM అనేది ప్రొడ్యూస్ అయితే చేస్తుంది మనకి పవర్ అండ్ టార్క్ అనేది చాలా ఎక్కువగా అయితే ఉంటుంది కాబట్టి మనకి ఇన్స్టెంట్ పికప్ అనేది చాలా ఎక్సలెంట్ అయితే ఉంటుంది ఈ బైక్లో అయితే నెక్స్ట్ మనం దీని యొక్క చాసిస్ ఫ్రేమ్ గురించి మాట్లాడుకుంటే దీంట్లో మనకి స్ప్లింట్ స్టీల్ ట్రిల్లిస్ ఫ్రేమ్ అయితే యూజ్ చేయడం అయితే జరిగింది ఇక్కడ మనకి ఆరెంజ్ అండ్ సిల్వర్ కలర్ కాంబినేషన్ కనిపిస్తుంది కదా సో ఇదే మనకి స్ప్లింట్ స్టీల్ ట్రిల్లిస్ ఫ్రేమ్ అని చెప్పొచ్చు ఇది మనకి మీరు హైవే మీద టాప్ స్పీడ్లో వెళ్తున్నప్పుడు మీకు రైడర్ యొక్క స్టెబిలిటీ అండ్ కంఫర్టబిలిటీ అయితే బాగుంటుంది దీనివల్ల అయితే మీరు పడిపోతాం అనే భయం లేకుండా మీరు అంతా టాప్ స్పీడ్లో డ్రైవ్ చేస్తున్నా కూడా మీకు స్టెబిలిటీ అండ్ కంఫర్టబిలిటీ అయితే మనకి బాగుంటుంది దీనివల్ల అయితే అండ్ నెక్స్ట్ మనం సీట్ యొక్క టైప్ గురించి మాట్లాడుకుంటే దీంట్లో మనకి
స్ప్లిన్ సీట్ అనేది దీంట్లో ప్రొవైడ్ చేశారు, అంటే రెండు సీట్లు అయితే ఉంటాయి. సో సీట్ కూడా మనకి చాలా పెద్దగా అయితే ఉంది, మీకు పిలియన్ రైడర్ యొక్క కంఫర్ట్ కూడా మనకి బాగుంటుంది. అండ్ ఇది మనకి యూత్కి అయితే మాత్రం బాగా సెట్ ఉంది, ఫ్యామిలీకి అయితే మాత్రం కొంచెం అన్కంఫర్టబుల్గానే ఉండడం అయితే జరుగుతుంది అనమాట. అండ్ నెక్స్ట్ మనం ట్యాంక్ యొక్క కెపాసిటీ గురించి మాట్లాడుకున్నట్టయితే దీంట్లో మనకి 13.5 liters అనేది ట్యాంక్ కెపాసిటీ అయితే ప్రొవైడ్ చేశారు. రిజర్వ్ ఫ్యూల్ ట్యాంక్ కెపాసిటీ గురించి మాట్లాడుకుంటే 2.5 liters అనేది రిజర్వ్ ఫ్యూల్ ట్యాంక్ కెపాసిటీ అయితే మనకి దీంట్లో అయితే ఉంటుంది. అండ్ మైలేజ్ అనేది మనం 30 to 35 kilometers ఎక్స్పెక్ట్ చేసి ఈ బైక్ అయితే తీసుకోవచ్చు. కంపెనీ అయితే మాత్రం 41 kilometers అయితే చెప్తుంది, మనం 30 to 35 kilometers అయితే ఎక్స్పెక్ట్ చేసి దీని అయితే తీసుకోవచ్చు. సో ఫస్ట్ ఆఫ్ ఆల్ ఇక్కడ మనం ట్యాంక్ లుక్ అయితే చూడవచ్చు. మనకి ట్యాంక్ లుక్ అయితే మాత్రం మంచి యూనిక్ డిజైన్లు అయితే తీసుకొచ్చారు. 250 అని కనిపిస్తుంది, డ్యూక్ అని కనిపిస్తుంది. ఒకవేళ మీరు కేటీఎం డ్యూక్ 250 కనుక యూజ్ చేస్తున్నట్టు కనుక మీ బైక్ అనేది ఎన్ని కిలోమీటర్స్ వస్తుందో కింద కామెంట్ సెక్షన్ అయితే కామెంట్ చేయండి. సో చూసే వాళ్ళకి అయితే యూజ్ అయితే అవుతుంది. అండ్ నెక్స్ట్ మనం ఈ బైక్ యొక్క కన్సోల్ గురించి మాట్లాడుకున్నట్టు ఇది మనకి ఫుల్లీ డిజిటల్ కన్సోల్ తో మనకి దీంట్లో అయితే రావడం అయితే జరుగుతుంది. సో దీంట్లో మనకి కావాల్సిన ఇండికేటర్స్ అన్ని కూడా మనకి దీంట్లో అయితే ప్రొవైడ్ చేస్తున్నారు. గేర్ ఇండికేటర్ ఉంటుంది, లో ఫ్యూల్ ఇండికేటర్ ఉంటుంది, అలాగే ఏబిఎస్ లైట్ ఉంటుంది, అలాగే స్పీడోమీటర్ ఉంటుంది, ఓడోమీటర్ ఉంటుంది, ట్రిప్ మీటర్ ఉంటుంది, ఫ్యూల్ గేజ్ ఇండికేటర్ ఉంటుంది, టాకోమీటర్ ఉంటుంది, క్లాక్ కూడా మనకి దీంట్లో అయితే ప్రొవైడ్ చేయడం అయితే జరిగింది. నెక్స్ట్ మనం దీని యొక్క హ్యాండిల్ బార్ గురించి మాట్లాడుకున్నట్టయితే కనుక రైట్ సైడ్ లో మనకి ఇంజన్ కిల్ స్విచ్ అనేది ప్రొవైడ్ చేశారు. అలాగే ఇక్కడ చూసుకుంటే సెల్ఫ్ స్టార్ట్ బటన్ అయితే ఉంది, ఇది ఓన్లీ మనకి సెల్ఫ్ స్టార్ట్ తోనే రావడం జరుగుతుంది, ఎటువంటి కిక్ రోడ్ ఆప్షన్ అనేది దీంట్లో అయితే ఉండదు. అండ్ లెఫ్ట్ సైడ్ లో కనుక చూసుకుంటే మనకి పాస్ స్విచ్ అయితే ఉంది, అలాగే హై బీమ్ లో బీమ్ స్విచ్ అయితే ఉన్నాయి. ఇక్కడ జస్ట్ కింద చూసుకుంటే మనకి సిగ్నల్ ఇండికేటర్స్ అయితే ఉన్నాయి. అండ్ ఇక నెక్స్ట్ ఇక్కడ హార్న్ అయితే ఉంది. సో స్విచ్స్ క్వాలిటీ అయితే మాత్రం బాగుందని చెప్పొచ్చు. అండ్ నెక్స్ట్ మనం టాప్ స్పీడ్ గురించి మాట్లాడుకుంటే 130+ అనేది మనం ఈజీగా అయితే డ్రైవ్ చేయొచ్చు, ఎటువంటి వైబ్రేషన్స్ అనేవి లేకుండా అయితే. అండ్ నెక్స్ట్ ఇక్కడ మనం ఇక్కడ కీ అయితే చూడొచ్చు, కీ అనేది కొంచెం సింపుల్ అండ్ యూనిక్ డిజైన్లో అయితే ఉంది కీ అనేది. ఇక ఫైనల్ గా మనం దీని యొక్క అవైలబిలిటీ కలర్స్ గురించి మాట్లాడుకున్నట్టయితే ఇది మనకి రెండు కలర్స్ అయితే అవైలబుల్ అయితే ఉంది, ఒకటి ఆరెంజ్ కలర్ ఇంకొకటి సిల్వర్ కలర్, రెండు కలర్స్ లో మనకి అవైలబుల్ అయితే ఉంటుంది. అండ్ నెక్స్ట్ మనం దీని యొక్క టైర్ సైజెస్ గురించి మాట్లాడుకున్నట్టయితే ఫ్రంట్ టైర్ అనేది 110/70 ట్యూబ్లెస్ క్యాస్ట్ అలా వీల్స్తో మనకి రావడం జరుగుతుంది. అండ్ ఇవి రేడియల్ టైర్స్ అని చెప్పొచ్చు. అండ్ బ్యాక్ సైడ్ కనుక చూసుకుంటే 150/60 17 inch ట్యూబ్లెస్ టైర్స్ అనేవి బ్యాక్ సైడ్ కూడా మనకి రావడం అయితే జరుగుతుంది. సో బ్యాక్ సైడ్ టైర్ అనేది మనకి చాలా పెద్దగా అయితే ఉంటుంది. ఇక ఫైనల్ గా మనం దీని యొక్క ప్రైస్ డీటెయిల్స్ గురించి మాట్లాడుకుంటే దీని యొక్క ఎక్స్షోరూమ్ ప్రైస్ అనేది 2,37,222 rupees అయితే ఉంటుంది, అలాగే ఆన్ రోడ్ ప్రైస్ వచ్చేసరికి 2,90,000 rupees అయితే ఇక్కడ ఉండడం అయితే జరుగుతుంది. సో ప్రైస్ అనేది వేరే అయితే అవుతుంటుంది కాబట్టి ఇక్కడ స్క్రీన్ మీద షోరూమ్ వాళ్ళ నెంబర్స్ అయితే ప్రొవైడ్ చేస్తాను, మీరు వాళ్ళకి అయితే కాల్ చేసి ఎగ్జాక్ట్ మీరు ప్రైస్ డీటెయిల్స్ అనేవి తెలుసుకోవచ్చు. సో ఇది ఫ్రెండ్స్ మొత్తానికి అయితే కేటీఎం డ్యూక్ 250 యొక్క కంప్లీట్ డీటెయిల్ రివ్యూ అయితే అనమాట. సో మీకు ఇంకేదైనా డౌట్స్ ఉంటే కనుక కింద కామెంట్స్ లో కామెంట్ చేయండి, మీకు రిప్లై అయితే ఇస్తాను. అండ్ ఒకవేళ మీకు ఇంట్రెస్ట్ ఉన్నది కనుక స్క్రీన్ మీద షోరూమ్ వాళ్ళ నెంబర్స్ అనేవి ప్రొవైడ్ చేస్తాను, మీరు వాళ్ళకైతే కాల్ చేసి మీరు ఎగ్జాక్ట్గా మీరు ప్రైస్ డీటెయిల్స్ అనేది తెలుసుకోవచ్చు. అలాగే డౌన్ పేమెంట్ డీటెయిల్స్ కానీ ఈఎంఐ డీటెయిల్స్ కానీ మీకు ఇంకా ఏదైనా ఫర్దర్గా డౌట్స్ ఉంటే మీరు వాళ్ళని అడిగి క్లారిఫై అయితే చేసుకోవచ్చు అనమాట. ఇక్కడ నేను అమలాపురం కేటీఎం షోరూమ్ వాళ్ళ నెంబర్స్ అనేవి ఇక్కడ ప్రొవైడ్ చేస్తున్నాను, మీరు నియరెస్ట్లో ఉన్నట్టు కనుక మీరు వాళ్ళకైతే కాల్ చేసి మీరు ఫర్దర్గా మీరు అయితే మాట్లాడచ్చు. సో ఇది ఫ్రెండ్స్ మొత్తానికి అయితే వాళ్ళ వీడియో అయితే వీడియో అయితే ఖచ్చితంగా లైక్ చేయండి, మీరు లైక్ చేస్తేనే నాకు బూస్టప్ అయితే వస్తుంది, ఇంకా వీడియోస్ చేయడానికి అవకాశం అయితే ఉంటుంది అనమాట. అలాగే మీ ఫ్రెండ్స్ అంత మీతో షేర్ చేయండి, మీరు షేర్ చేసి మన ఛానల్ సబ్స్క్రైబర్ గ్రోత్ అనేది పెంచండి. సో ఇప్పుడు మన ఛానల్ గ్రోత్ అయితే అవుతుంది, మీరు సబ్స్క్రైబ్ చేసుకుని సపోర్ట్ చేస్తారని ఆశిస్తున్నాను. అండ్ ఇది ఫ్రెండ్స్ మొత్తానికి అయితే వాళ్ళ వీడియో అయితే ఖచ్చితంగా లైక్ చేయండి, అలాగే మీ ఫ్రెండ్స్ అంత మీతో షేర్ చేయండి, ఇంకా మన ఛానల్ సబ్స్క్రైబ్ చేసుకుని చూస్తున్నాం మాత్రం కింద ఒకటి సబ్స్క్రైబ్ బటన్ అయితే ఉంటుంది, దాన్ని క్లిక్ చేసుకుని పక్కన నోటిఫికేషన్ బెల్ కూడా యాక్టివేట్ చేసుకోండి. దిస్ ఇస్ సిన్ సైనింగ్ ఆఫ్, థ్యాంక్ యూ ఫర్ వాచింగ్, నెక్స్ట్ వీడియో మళ్ళీ కలుద్దాం. అంటే కీప్ వాచింగ్ సునీల్ టెక్నాలజీ యూట్యూబ్ ఛానల్. బై బై నౌ.